హలో అండి. వెల్కమ్ టు మై ఛానల్ కళింగాస్ క్వీన్. అందరూ ఎలా ఉన్నారండి? నేనైతే చాలా బాగున్నాను. మీరు కూడా బాగుండాలని మనస్ఫూర్తిగా కోరుకుంటున్నానండి. ఈరోజు సండే వ్లాగ్ వచ్చేసి బ్రేక్ఫాస్ట్లోకి చపాతీ చేస్తున్నానండి విత్ ఆలూ కుర్మా. సండే అనుకుంటాం కానీ నార్మల్ డేస్ కన్నా సండే రోజున చాలా వర్క్ ఉంటుంది. సండే సండే అనుకుంటాం కానీ ఎంత వర్క్ ఉంటుందో కదండి. కానీ అందరికీ తెలిసిన విషయమే, కామన్ వర్క్ ఉంటుంది అందరికీ. కాకపోతే సండే అనేది కొంచెం ఎక్కువ వర్క్ ఉంటుంది. నార్మల్ డేస్లో అయితే పిల్లలు స్కూల్కి వెళ్ళిపోతారు, వాళ్ళతోనే వర్క్ అంతా సగం అయిపోతుంది. ఇంకా సండే అయితే వాళ్ళతో పాటు వర్క్ ఉంటూనే ఉంటుంది ఫ్రెండ్స్. అందరికీ తెలిసిన విషయమే, అందరి ఇంట్లో కామనే. ఇప్పుడు ఈ వ్లాగ్ వచ్చేసి నేను ఆఫ్టర్నూన్ వరకే చేశాను ఫ్రెండ్స్. అంటే ఇందులో చూపించినవి చాలా తక్కువ. ఇంకా చేసుకోవాల్సినవి చాలా ఉన్నాయి, చూపించాల్సినవి కూడా ఉన్నాయి. కాకపోతే లెంత్ ఎక్కువైపోతే మీరు బోర్గా ఫీల్ అవుతారు ఫ్రెండ్స్, అందుకే నేను పెట్టలేదు. ఇప్పుడు వరకైతే ఆఫ్టర్నూన్ వరకే ఈ వ్లాగ్ అయితే చేశాను. ఈ సండే రోజున అమ్మయ్య అని అనుకోవడానికి లేదు ఫ్రెండ్స్. అందరికీ కామన్ వర్క్సే ఉంటాయి సండే రోజున, అందరికీ తెలిసిన విషయమే. నేను కొత్తగా చెప్తున్నాను, అందరికీ తెలిసిన విషయమే. ఈ బ్రేక్ఫాస్ట్లోకి చపాతీ చేస్తున్నాను ఫ్రెండ్స్, అండ్ విత్ ఆలు కుర్మా కూడా చేస్తున్నాను. పిల్లలకి అంటే సండే రోజునైతేనే చపాతీ మాకు కుదురుతుంది ఫ్రెండ్స్. మార్నింగ్ టైంలో స్కూల్కి వెళ్ళే టైంలో అయితే చపాతీ అసలు నాకు కుదరదు. అంటే వర్క్ ఒకదాని మీదే ఉండాలి కదా, అసలు నాకు కుదరదు. వెంటనే బ్రేక్ఫాస్ట్, కర్రీ, లంచ్, వాళ్ళకి పాలు అన్నీ ఒకసారికి నేను కన్ఫ్యూజ్ అయిపోయి తికమక పడుతూ ఉంటాము. అందుకని చెప్పేసి నేను సండే రోజున పూరీ కానీ చపాతీ కానీ కొంచెం లేట్ అయ్యే పనులు ఏమన్నా, బ్రేక్ఫాస్ట్ పనులు ఏమన్నా ఉన్నాయంటే నేను సండే రోజున చేస్తాను ఫ్రెండ్స్ ఎక్కువ. కామన్గా అయితే మనం చపాతీ నార్మల్ డేస్లో కూడా వేసుకోవచ్చు. కానీ నేనేంటంటే నాకు కొంచెం వర్క్ ఎక్కువ అనిపిస్తుంది చపాతీ అనింది. చపాతీ పూరి అవి కొంచెం వర్క్ ఎక్కువ అనిపిస్తుంది. అందుకని చెప్పేసి నేను సండే రోజునే ఎక్కువ పెడతాను అవి, పూరి కానీ చపాతీ కానీ. ఇంకా కొంచెం పని ఎక్కువయ్యే పని ఏమన్నా బ్రేక్ఫాస్ట్ ఉంది అంటే నేను సండే రోజునే చేస్తాను ఫ్రెండ్స్. పిల్లలు కూడా వాళ్ళు ఖాళీ టైంలో కూడా తింటూ ఉంటారు. మనం ఒకటి రెండు అలా మిగిలిన కూడా చపాతీ అనేది కొంచెం ఇష్టంగా తింటారు ఫ్రెండ్స్ వాళ్ళు. అందుకని చెప్పేసి ఇప్పుడు ఈ పుట్టగొడుగులు ఫ్రెండ్స్, ఇవి ఈరోజు కర్రీ వచ్చేసి పుట్టగొడుగులు మార్నింగ్ తీసుకొచ్చారనమాట. మార్నింగ్ తీసుకొచ్చినప్పుడు అయితే మొగ్గల్లా ఉంటాయి కదా ఫ్రెండ్స్, ఇదిగో చూస్తున్నారు కదా, మొగ్గల్లా ఉంటాయి ఫ్రెండ్స్. అవి చక్కగా బాల్స్లా మొగ్గల్లా ఉంటాయి. తర్వాత అయ్యేసరికి కొంచెం లేట్ అయిన ఫ్రెండ్స్, కర్రీ చేద్దామనేసరికి ఇలా విడిచిపోయినాయి మొగ్గలు అనేది. ఇలా విడిచిపోతాయి అంట, నాకు కూడా తెలియదు, మా హస్బెండ్ చెప్పారు. లేట్ అయ్యింది ఇది కర్రీ చేద్దాము, అంతా క్లీన్ చేసుకున్న తర్వాత కర్రీ చేద్దామనేసరికి లేట్ అయిపోయింది. ఇలా మొగ్గల్లా ఉండాలి ఫ్రెండ్స్, ఇలా ఉంటే బాగుంటుంది కర్రీ కూడా. మనకు కాకపోతే అలా విడిచిపోయినాయి. ఇలా చిన్నగా ఎడ్జ్లు కట్ చేసేసుకొని మనం బాల్స్ని చక్కగా 4 భాగాలుగా కట్ చేసుకోవచ్చు. అంటే సైజుని బట్టి కట్ చేసుకొని మనం వేసుకోవచ్చు అనమాట. ఇది చాలా జిగురు ఉంటుంది ఫ్రెండ్స్, ఇందులో మనకి జారిపోతూ ఉంటుంది కట్ చేసినప్పుడు కూడా. ఇది చాలా జిగురు పదార్థం. ఇది మష్రూమ్స్ ఒరిజినల్ అనమాట, మన మార్కెట్లో దొరికే కావు, ఒరిజినల్. మనకి వర్షం పడినప్పుడు ఉరుములు ఉరిమినప్పుడు అట్లా మొలుస్తాయి అంటారు కదా ఫ్రెండ్స్, అలా వచ్చిన పుట్టగొడుగులు అనమాట. మార్నింగ్ తీసుకొచ్చారు. ఈరోజు సండే కవర్ అయిపోతుంది కదా అని చెప్పేసి ఈరోజు కర్రీ చేసేస్తున్నాను. ఇది మనం ఎంత పర్ఫెక్ట్గా కొద్దామన్నా కూడా జిగురు పదార్థం వలన జారిపోతుంది ఫ్రెండ్స్. అందుకని కరెక్ట్ షేప్లో రాలేకపోతుంది. అదే చిన్న చిన్న మొగ్గలు అయితే మాత్రం మనం చక్కగా వండుకోవడానికి తినడానికి కూడా బాగుంటుంది. కొంచెం విడిచిపోయినాయి మొగ్గలుగా అయితే బాగుండేది. ఇప్పుడు దీన్ని కొంచెం ఉప్పు, కొంచెం నిమ్మకాయ రసం వేసి కొంచెం మనం ఫ్రై చేసుకుంటే, కలుపుకొని వాష్ చేసుకుంటే జిగురు అనేది కొంచెం పోతుంది. కానీ చాలా జిగురు ఉంటుంది ఫ్రెండ్స్. కర్రీ అయితే ఇలా ప్రిపేర్ చేసుకున్నాను ఫ్రెండ్స్. ప్లీజ్ ఫ్రెండ్, ఈ చిన్న వీడియో మీకు నచ్చితే లైక్ చేయండి ఫ్రెండ్స్. ప్లీజ్ సపోర్ట్ మీ ఫ్రెండ్స్.